ఓకే మామ్, గుడ్ మార్నింగ్. ఈరోజు మనం ఏం చేస్తున్నామంటే జస్ట్ బేసిక్స్ చెప్తున్నామా, అంటే సెకండ్ సెమ్కి బేసిక్స్, అంటే సెకండ్ సెమ్ సిలబస్ చెప్తున్నానా అని కూడా కాదు, బేసిక్స్ చెప్తున్నా, వినండి. అందరూ సెకండ్ సెమ్ సిలబస్ స్టార్ట్ చేస్తున్నాము అంటే నేను కూడా ట్రై చేస్తున్నా, అందరూ ఏం చేస్తే అది ఫైనల్గా ఈరోజు బేసిక్స్ చెప్తున్నాను, వినండి. సో ఫస్ట్ లైట్, వాట్ ఈజ్ లైట్? లైట్ ఈజ్ ఎ ఫార్మ్ ఆఫ్ ఎనర్జీ. లైట్ ఈజ్ ఎ ఫార్మ్ ఆఫ్ ఎనర్జీ. ద బెస్ట్ ఎగ్జాంపుల్ ఫర్ లైట్ సోర్స్ ఈజ్ సన్. బెస్ట్ ఎగ్జాంపుల్ ఫర్ లైట్ సోర్స్ ఈజ్ సన్. సన్ ఈజ్ కంటిన్యూస్లీ ఎమిటింగ్ లైట్ యాజ్ వెల్ యాజ్ హీట్ బోత్. In second semester, we are having the light one part and heat another part. There are two parts. One is heat and light. Both are concentrating on energy. Heat energy and light energy. What are the properties of light and what are the properties of heat, that we are going to learn. దీంట్లో మనం చూస్తే బేసిక్ వచ్చేసరికి లైట్, ఐఎమ్ స్టార్టింగ్ విత్ కాన్సెప్ట్ లైట్. లైట్ ఈజ్ ఏ ఫార్మ్ ఆఫ్ ఎనర్జీ. దెర్ ఆర్ సో మెనీ థీరీస్ ఫర్ లైట్. హౌ ద లైట్ ఎనర్జీ ఈజ్ ట్రావెలింగ్ ఫ్రమ్ సన్ టు ఎర్త్. ఇన్ ఆర్డర్ టు ఎక్స్ప్లెయిన్ దట్ కాన్సెప్ట్, దెర్ ఆర్ so many theories are generated basing on age. At the early ages they thought that light also travels from sun to earth with the help of a medium. That medium is called as ether medium. After that evaru ether medium ledu ani prove chesina evaru manaku telusu, మైకెల్సన్. ఈథర్ థీరీని ఎవరు మెయిన్? ఫస్ట్ న్యూటన్. ఏం చెప్పాడమ్మా న్యూటన్ ఏం చెప్పాడు? న్యూటన్స్ కార్పాస్కులర్ థీరీ. లైట్ ట్రావెల్స్ ఫ్రమ్ సన్ టు ఎర్త్ ఇన్ ద ఫామ్ ఆఫ్ ఏ ప్యాకెట్. లైట్ ఎనర్జీ దట్ ఈస్ ఇన్ ద ఫామ్ ఆఫ్ ప్యాకెట్స్. ఇంకా తర్వాత ప్యాకెట్ అనగానే వై దెర్ ఆర్ డిఫరెంట్ కలర్స్ లైట్. వీఆర్ వైట్ లైట్ ఒకటే మనకి లైట్ లాగా ట్రీట్ చేస్తే వై దెర్ ఆర్ డిఫరెంట్ కలర్స్ ఆల్ ఆర్ నాట్ ఇన్ వైట్. దట్ ఈస్ ద క్వశ్చన్ అరైజ్డ్ బై న్యూటన్. న్యూటన్కి ఆ క్వశ్చన్ అరైజ్ అవగానే ఆయన ఏం చెప్పాడంటే, బేసింగ్ ఆన్ ప్యాకెట్ సైజ్ సమ్ ఆర్ హ్యావింగ్ స్మాల్ ప్యాకెట్స్ ఆఫ్ ఎనర్జీ, సమ్ ఆర్ హ్యావింగ్ large packets of energy basing on size of the packet the color will change. Then basing on packet size the color varies. That is the explanation given by Newton. Then basing on packet annadu kada atana colors raavadaniki reasons cheppadu. So the light, ayina em cheppadante, properties of light ni ganaku manam teeskunte ఆయన ఏం చెప్పాడు అనేది చూస్తున్నాం. దట్ ఫస్ట్ ప్రాపర్టీ దట్ అండర్గోస్ రిఫ్లెక్షన్ అండ్ రిఫ్లెక్షన్. సెకండ్ వన్ ఈస్ లైట్ ఉండే ప్రాపర్టీస్ అమ్మ, రిఫ్రాక్షన్. లైట్కుండే ప్రాపర్టీస్ రిఫ్రాక్షన్.
reflection, refraction, and that is in the form of a fact. Ordinary laws of light and wave, reflection, refraction, refraction, and total internal reflection. All these comes under refraction only, and scattering. Third one is scattering. Then, what is the difference between reflection, refraction, and scattering? Reflection, refraction, and scattering. Reflection, manaki em cheptamma? When light ray, there are, suppose this is a light mirror, when light incidenting on that mirror, then automatically part of the ray reflects, and part of the ray transmits. Part of the ray ante kontha part reflect ayindi, kontha part transmit ayindi. So ikkada em anukundamma, reflection, transmission, reflection coefficient plus transmission coefficient is equal to incident light kunde energy. Ade idu 1 ganukonko, incident quantity 1 ganukonko, then suppose this reflection undergoes 0.6, then coefficient, reflection coefficient 0.6 and ko idu 0.4, total is 1. Incident quantity 1 unit ga treat chesthe, then reflection transmission coefficient must be equal to incident quantity. Incident quantity ki equal ga avvali. Idi manu light reflection. What is the is reflection method? When light, suppose there is a substance, then part of the ray this is the incident ray ma rendidiki difference gamaninchandra, part of the ray reflects and part of the ray transmits. But when light ray is incidenting on a object, edge of an object, then what happens? That deviates its path. This is called as reflection. The ray is called as reflected ray, and this ray is called as scattering. Light ray is called as one. Suppose one ray is incident ray and two ray, the ray two is called as that is scattered ray. Scattered ray. What is the difference between these two quantities? And if you clear ga observe chesthe, then bending of light ray, in intermediate class you know that bending of light ray, idu kuda bending ega, bending of light ray is called as diffraction. Ee mooditiki difference enti? Reflection, scattering, and diffraction. Diffraction ane daniki difference, mooditiki difference enti? Here is also light ray is bending, and here the light ray is bending, and that edge of a obstacle, light ray is incidenting at the edge of an obstacle, then the light ray bends. There is a shadow region, then that light ray bends. This what is the difference between these three? Can you guess? మా ఈ మూడిటి మధ్య డిఫరెన్స్ కనుక తెలిస్తే మీకు చాలా వరకు మనం డిఫరెన్స్ మనకి అర్థమైపోతుంది, బేసిక్ కాన్సెప్ట్ వచ్చేస్తుంది. చూడండి, దిస్ ఈజ్ ఏ ప్లేన్ మిర్రర్, పార్ట్ ఆఫ్ ద రే రిఫ్లెక్ట్స్ అండ్ పార్ట్ ఆఫ్ ద రే ట్రాన్స్మిట్స్. ఓకేనా? రిఫ్లెక్షన్ అని ఎప్పుడు అంటాం, స్కాటరింగ్ అని ఎప్పుడు అంటాం,
డయాఫ్రాక్షన్ అని ఎప్పుడు అంటాం అనేది కేర్ఫుల్గా గమనించండి, డిఫరెన్స్ గమనించండి. దిస్ ఈజ్ ఏ ప్లెయిన్ సర్ఫేస్, ఏ ప్లెయిన్ సర్ఫేస్. వన్ ఈజ్ దిస్ ఈజ్ డెన్సర్ మీడియం, లైట్ రే ఈజ్ ఇన్సిడెంటింగ్ ఆన్ డెన్సర్ మీడియం, లైట్ రే ఈజ్ ఇన్సిడెంటింగ్ ఆన్ డెన్సర్ మీడియం. దెన్ పార్ట్ ఆఫ్ ద రే చేంజెస్ ఇట్స్ డైరెక్షన్, చేంజెస్ ఇట్స్ డైరెక్షన్. దెన్ పార్ట్ ఆఫ్ ద రే ట్రాన్స్మిట్స్. ఇన్ దట్ కేస్ వీఆర్ కాలింగ్ దట్ రే ఈజ్ కాల్డ్ యాజ్ రిఫ్లెక్టెడ్ రే. ద లైట్ రే ఈజ్ ట్రావెలింగ్ ఫ్రమ్ వన్ మీడియం అండ్ ఇన్సిడెంటింగ్ ఆన్ అనదర్ మీడియం, ఇన్సిడెంటింగ్ ఆన్ అందర్ మీడియం, అనదర్ మీడియం. దెన్ ద రే ఈజ్ పార్ట్ ఆఫ్ ద రే చేంజెస్ ఇట్స్ డైరెక్షన్, దెన్ దట్ ఈస్ కాల్డ్ యాజ్ రిఫ్లెక్టెడ్ రే, రిఫ్లెక్టెడ్ రే. హియర్ వాట్ ఈస్ ద కేస్? యూ అబ్జర్వ్ దట్ ద రే ఈజ్ ఇన్సిడెంటింగ్ ఆన్, హియర్ ఆల్సో ద రే ఈజ్ ట్రావెలింగ్ ఫ్రమ్ రేరర్ మీడియం, ఎయిర్ మీడియం, అండ్ దెర్ ఈస్ ఏ ఆబ్జెక్ట్ ఈస్ వెరీ వెరీ స్మాల్. ద రే ఈజ్ ఇన్సిడెంటింగ్ ఆన్ వెరీ వెరీ స్మాల్, ద వేవ్ లెంత్ ఆఫ్ లైట్ ఈస్ ద ఫ్రీక్వెన్సీ, వేవ్ లెంత్ ఆఫ్ లైట్ ఈస్ velocity of light c is equal to c is equal to 3 into 10 power 8 meters per second and frequency is meters per second, and frequency is nu, frequency is frequency that is in the order of 5 into 10 power 14 hertz. సో మీకు వెలాసిటీ తెలుసు, ఫ్రీక్వెన్సీ తెలుసు, దాన్ని చేంజ్ అనుకోవచ్చు ల్యాండా. మనకి విజిబుల్ రీజియన్లో ఉన్న ల్యాండా ఎంతమ్మా, ఏం చెప్తాం మనం? 5000 angstrom units అలా చెప్తాం, 5000 angstrom units, నియర్లీ 5.4, యావరేజ్ వచ్చేసరికి గ్రీన్ వేవ్ లెంత్ అని చెప్తాం. దట్ ఈస్ 5400 angstrom units. దీంట్లో ఆంగ్స్ట్రామ్ యూనిట్ అంటే ఏంటమ్మా, 10^-10 meters. అంటే ఇది ఎంత అవుతుంది? ఇది 540 nanometers, 540 nanometers. ఇది మన వేవ్ లెంగ్త్ నానోమీటర్స్. ఇప్పుడు ఇది అర్థమైంది కదమ్మా, ల్యాండా అనేది అర్థమైంది కదా. ల్యాండా వేవ్ లెంగ్త్ ఆఫ్ ద ఇన్సిడెంట్ రే, వేవ్ లెంగ్త్ ఆఫ్ దట్ ఇన్సిడెంట్ రే ఈజ్ ఇన్ ద పార్టికల్ సైజ్. ద పార్టికల్ సైజ్ ఇక్కడ రే ఇన్సిడెంట్ అయిన పార్టికల్ సైజ్ ఏంటమ్మా, ద పార్టికల్ సైజ్ ఇన్ ద ఆర్డర్ ఆఫ్ ఇన్ ద లెస్ దాన్ దట్ దిస్ ఇన్సిడెంట్ వేవ్ లెంగ్త్, లెస్ దాన్ దట్ ఇన్సిడెంట్ వేవ్ లెంగ్త్. దెన్ దట్ ఈస్ ద పార్టికల్ ఉందా, ఇక్కడ పార్టికల్ వేసేనే, దిస్ పార్టికల్ సైజ్ ఈస్ లెస్ దాన్ వేవ్ లెంగ్త్, లెస్ దాన్ వేవ్ లెంగ్త్. ద ఇన్సిడెంట్ రే కమ్స్ బ్యాక్, డివియేట్స్ అని కూడా అనుకోడు, బెండ్స్ bends or coming back by changing its direction, coming its by changing its direction that travels. This phenomena we are calling as scattering, this phenomena we are calling as scattering. Ma difference advainda, light ray is incidenting from rarer medium, incidenting on denser medium, then the part of the ray changes its direction, part of the ray absorbed by that medium. Then the ray changes its direction is called as reflected ray, and the ray which is absorbed by the ray is called as transmitted ray. Here is the case, the light ray, here deviation occurs when the particle size is less than incident wavelength, then that in that case the light ray deviates its direction or changes its direction. That ray, the diverted ray, is called as scattered ray. Scattered deviation occurs in its path, travel chese path ki deviation occurs, that deviated ray we are calling as scattered ray. What about this diffraction, bending of light ray? Here is also light is bending, here is also light is bending, here is also light bending phenomena. Both are different, both are, in each case we are termed as calling as one time we are calling as reflection, another time we are calling as scattering,
Another time we are calling as diffraction. What is diffraction? The light ray is incidenting, that is having wavelength, average wavelength is 540 nanometers. Then the light ray is incidenting at the edge of an obstacle whose thickness is in the order of incident wavelength, then light ray deviates its path or bending will produce. That ray we are calling as diffracted ray. What is the difference? Observe cheyali ide basic concept enti. One time we are calling as reflection, another time we are calling as scattering, another time we are calling as diffraction. Ee mooditiki difference kanaka meeku kanaka catch chesthe then enti anni bending e kada eppudu meeku doubt raledha. Rutherford scattering experiment, light ray ray alpha ray, some of the alpha rays coming back or deviates its direction, that is called as Rutherford scattering. Scattering ekkada banni avi in the nucleus. What is the size of the nucleus? In the order of 10 power minus 15 meters. In the order of 10 power minus 15 meters. Radius of the atom, that is in the order of Fermi's kada, that is in the order of 10 power minus 15 meters. Whereas incident wavelength is in the order of 540 nanometers, that is size is less than nano ante 10 power minus 9. ఇది ఎంత వేసుకున్నా కానీ 10 పవర్ మైనస్ 12 ఏ ఉంటుంది. ద సైజ్ ఈజ్ లెస్ దాన్ ద అబ్స్టికల్ సైజ్ ఈజ్ లెస్ దాన్ ఇన్స్టెంట్ వేవ్ లెంగ్త్ ద లైట్ రే ఆర్ ఎనీ రే డీవియేట్స్ ఇట్స్ డైరెక్షన్. దట్ డీవియేటెడ్ రే ఈజ్ కాల్డ్ అస్ స్కాటర్డ్ రే. హియర్ ఈజ్ ద డైఫ్రాక్షన్ ఫినామినా. డైఫ్రాక్షన్ వెన్ అబ్స్టికల్ లైట్ రే ఈజ్ ట్రావెలింగ్. Suppose an obstacle is opposes the flow of light, then automatically if suppose the light ray is incidenting at the edge, ma chivara anchu meda ganakapatte at the edge, aa edge size at the edge thickness, that is in the order of 540 nanometers, then the light ray deviates its direction. That ray we are calling as diffracted ray. Diffraction ki definition cheppetappudu kuda light ray is incidenting on edge of an obstacle whose size is same as that of incident wavelength, the light ray bending occurs, that phenomena we are calling as diffraction. That phenomena is called as diffraction. Idi manam diffraction ee mooditiki difference arthamaindi kada. Light ray, here I am specifying that air is rarer medium, this is denser medium. What is meant by rarer medium and what is meant by denser medium? On what basis we can define rarer medium and denser medium? That we are going to discuss. ఓకే, ఇప్పుడు డెన్సర్ రేరర్ అని ఎప్పుడు అంటాము అనేది చూద్దాం. డెన్సర్ రేరర్ అని ఎప్పుడు అంటాము అనేది చూద్దాం. డెన్సర్ రేరర్ అని ఎప్పుడు అంటాం అనేది చూద్దాం.
డెన్సర్ రేరర్ ఇప్పుడు చెప్పండి డెన్సర్ రేరర్ అని ఎప్పుడు అంటాం చెప్పండి బేసింగ్ ఆన్ వాట్ ఫ్యాక్టర్ వీ కెన్ సే దట్ విత్ వన్ ఈజ్ డెన్సర్ మీడియం అండ్ అనదర్ ఈజ్ రేరర్ మీడియం డెన్సర్ మీడియం అంటే ఏంటి రేరర్ మీడియం అంటే ఏంటి ఐడియా ఉందమ్మా దట్ ఈస్ బేసింగ్ ఆన్ రిఫ్రాక్టివ్ ఇండెక్స్ వీ కెన్ సే దట్ వన్ ఈజ్ రేరర్ అనదర్ ఈజ్ డెన్సర్ సో వాట్ ఈజ్ మెంట్ బై రిఫ్రాక్టివ్ ఇండెక్స్ రిఫ్రాక్టివ్ ఇండెక్స్ రిఫ్రాక్టివ్ ఇండెక్స్ అనేది చూద్దాం రిఫ్రాక్టివ్ ఇండెక్స్ రిఫ్రాక్టివ్ ఇండెక్స్ రిఫ్రాక్టివ్ ఇండెక్స్ ఈ ఎన్ తో చూపిస్తాం రిఫ్రాక్టివ్ ఇండెక్స్ దట్ ఈస్ రిప్రజెంటెడ్ విత్ ఎ లెటర్ ఎన్ వాట్ ఈస్ మెంట్ బై రిఫ్రాక్టివ్ ఇండెక్స్ వెలాసిటీ ఆఫ్ లైట్ వి ఈజ్ ఈక్వల్ టు ఇందాక చెప్పాం కదా వెలాసిటీ ఆఫ్ లైట్ ఈజ్ ఈక్వల్ టు 3 × 10⁸ మీటర్స్ పర్ సెకండ్ మీటర్స్ పర్ సెకండ్ దానిలో వెలాసిటీ ఆఫ్ లైట్ ఇన్ వ్యాక్యూమ్ వెలాసిటీ ఆఫ్ లైట్ ఇన్ ఫ్రీ స్పేస్ ఆర్ ఇన్ వ్యాక్యూమ్ దట్ ఈస్ రిప్రజెంటెడ్ విత్ ఎ లెటర్ సి డివైడెడ్ బై వెలాసిటీ ఆఫ్ లైట్ ఇన్ మీడియం దాంట్లో ఇప్పుడు మనం ఇందాక మనం ఏం తీసుకున్నాం వెలాసిటీ ఆఫ్ గ్లాస్ తీసుకున్నాం కదా గ్లాస్లో వెలాసిటీ ఆఫ్ లైట్ ఇన్ మీడియం దాన్నే ఇలాగో రాస్తారు వెలాసిటీ ఆఫ్ లైట్ ఇన్ ఎయిర్ సి ఎయిర్ డివైడెడ్ బై వెలాసిటీ ఆఫ్ లైట్ ఇన్ ఎయిర్ డివైడెడ్ బై వెలాసిటీ ఆఫ్ లైట్ ఇన్ మీడియం మీడియం అంటే ఎం మీడియం అంటే ఇప్పుడు అన్నిటికంటే వెలాసిటీ ఆఫ్ లైట్ ఎక్కువ దేంట్లో ఉంటుందమ్మా ఎయిర్ మీడియంలో వెలాసిటీ ఆఫ్ లైట్ ఈజ్ మ్యాక్సిమమ్ ఇన్ ఎయిర్ మీడియం వెలాసిటీ డెన్సర్ అదే మీడియం మారితే ఏదైనా మనకి గ్లాస్ కానీ వుడ్ కానీ లేకపోతే వాటర్లో కానీ దెన్ ఆటోమేటికల్లీ ద వెలాసిటీ డిక్రీజెస్ దెన్ సపోజ్ వాటర్ వెలాసిటీ ఆఫ్ లైట్ రిఫ్రాక్టివ్ ఇండెక్స్ ఆఫ్ వాటర్ వెలాసిటీ ఆఫ్ లైట్ ఇన్ ఎయిర్ ఎంతమ్మా దట్ ఈస్ ఈక్వల్ టు 3 × 10⁸ మీటర్స్ పర్ సెకండ్ ఎయిట్ మీటర్స్ పర్ సెకండ్ దీంట్లో దెన్ దీంట్లో ఏమవుతుందో చూడండి సపోజ్ వెలాసిటీ ఆఫ్ లైట్ ఇన్ వాటర్ 2 × 10⁸ 2 × 10⁸ కాదుగా దెన్ దట్ ఈస్ 1.33 అంటే 2 × 10⁸ మీటర్స్ పర్ సెకండ్ 10⁸ మీటర్స్ పర్ సెకండ్ దెన్ మీటర్స్ పర్ సెకండ్ 10⁸ గెట్ క్యాన్సిల్డ్ దెన్ ఈటా ఈజ్ ఈక్వల్ టు సారీ ఎన్ రిఫ్రాక్టివ్ ఇండెక్స్ ఈజ్ ఈక్వల్ టు ఏమవుతుంది 3/2 అంటే ఎంత 3/2 1.5 వస్తుంది కదా 1.3333 రావాలి దట్ ఈస్ ఎంత అయితే మనకి వెలాసిటీ ఆఫ్ మీడియం దట్ ఈస్ 2.3 ఎంత రావాలి సపోజ్ 2 వేసుకున్నాం అనుకో ఏమొచ్చింది ఇది 1.5 వచ్చింది 1 మిగిలింది 0.5 ఇటా 1.5 అయింది అలా కాకుండా ఇక్కడ వాటర్కి ఏంటమ్మా వాటర్కి ఇది సపోజ్ 2.5 అగైన్ దట్ ఈటా రిఫ్రాక్టివ్ ఇండెక్స్ వాల్యూ ఈస్ 1.3333 దిస్ ఈజ్ ఆల్వేస్ ఇంకొకటి కూడా అమ్మా వెలాసిటీ ఆఫ్ లైట్ ఇన్ వ్యాక్యూమ్ ఈజ్ హయ్యెస్ట్ అదే కదా మనకి ఎవరు ఐన్స్టీన్ రూల్స్లో మనం స్పెషల్ థియరీ ఆఫ్ రిలేటివిటీ చెప్పుకున్నప్పుడు అసంప్షన్స్ మేడ్ బై ఐన్స్టీన్ నో వెలాసిటీ ఈజ్ గ్రేటర్ దాన్ వెలాసిటీ ఆఫ్ లైట్ ఎనీ అదర్స్ ఆబ్జెక్ట్స్ వెలాసిటీ ఈజ్ లెస్ దాన్ వెలాసిటీ ఆఫ్ లైట్ దట్ మీన్స్ వెలాసిటీ ఆఫ్ లైట్ ఇన్ ఎయిర్ ఈజ్ మ్యాక్సిమం సో ఎప్పుడు కూడా ఈటా ఎప్పుడు కూడా మనకి అదే ఈటా అని కాదు రిఫ్రాక్టివ్ ఇండెక్స్ ఆల్వేస్ 1 ఎయిర్ రిఫ్రాక్టివ్ ఇండెక్స్ ఏమవుతుంది సిఎయిర్ డివైడెడ్ బై సిఎయిర్ సో క్యాన్సిల్ అయిపోయి 1 సో ఈటా మినిమం వాల్యూ ఎంతమ్మా 1 మ్యాక్సిమం ఎంతైనా ఉండొచ్చు
So refractive index. What is meant by refractive index? What is meant by refractive index? Refractive index is velocity of light in air divided by velocity of light in medium. Velocity of light in medium. That is for air medium, that is 1, and for water that is 1.33. For glass chudam. Glass ke correct ke sarpoyi. Glass ki 2 × 10⁸ meters per second aithe glass refractive index ide avutundamma nearly 1.5 glass refractive index that is in the order of 1.5. ఇప్పుడు మనకి రిఫ్రాక్టివ్ ఇండెక్స్ అంటే అర్థమైంది కదా, రిఫ్రాక్టివ్ ఇండెక్స్. సో రేరర్ అని ఎప్పుడు చెప్తాం, డెన్సర్ అని ఎప్పుడు చెప్తాం అనేది మీకు చెప్పాలి. వెన్ విల్ వి సే దట్ ద మీడియం ఈస్ రేరర్? రిఫ్రాక్టివ్ ఇండెక్స్, ఇప్పుడు రెండు మీడియంలు తీసుకున్నాం, ఇది దిస్ ఈస్ వన్ మీడియం, దిస్ ఈస్ అనదర్ మీడియం. వైట్గా ఉన్నది అనదర్ మీడియం, దిస్ ఈస్ అనదర్ మీడియం, అనదర్ మీడియం. దీంట్లో అనదర్ మీడియం లైట్ రేస్ ట్రావెలింగ్ ఫ్రమ్ రారర్ మీడియం ఇన్సిడెంటింగ్ ఆన్ డెన్సర్ మీడియం అని చెప్పు. ద రిఫ్రాక్టివ్ ఇండెక్స్ ఆఫ్ దిస్ మీడియం ఈస్ గ్రేటర్ దాన్ దిస్ ఫ్రీ స్పేస్, దెన్ వి సే దట్ దిస్ ఈస్ ద డెన్సర్ మీడియం. రిఫ్రాక్టివ్ ఇండెక్స్ ఆఫ్ దిస్ స్లాబ్ లాగా తీసుకున్నానే, రిఫ్రాక్టివ్ ఇండెక్స్ ఆఫ్ దిస్ స్లాబ్ ఈస్ గ్రేటర్ దాన్ దిస్ ఫ్రీ స్పేస్, దెన్ దిస్ స్లాబ్ ఈస్ కాల్డ్ అస్ డెన్సర్ మీడియం అండ్ దిస్ ఈస్ కాల్డ్ అస్ రారర్ మీడియం. దిస్ ఈస్ రిలేటివ్, ఆల్వేస్ రిలేటివ్, ఆల్వేస్ రిలేటివ్ అంటే రెండింటి మధ్య సంబంధాన్ని చెప్పేది రిలేటివ్. ఇప్పుడు సపోజ్ ఇక్కడి నుంచి లైట్ ట్రావెల్ చేసింది అనుకుందాం, ఇటు నుంచి లైట్ ఏం చెప్తాం, లైట్ ఈస్ ట్రావెలింగ్ ఫ్రమ్ డెన్సర్ మీడియం అండ్ ఎంటరింగ్ ఇంటూ రారర్ మీడియం, ఇంటూ రారర్ మీడియం. బేసింగ్గా రిఫ్రాక్టివ్ ఇండెక్స్ we can say that one is rarer and another is denser, basing on these two medias. ila manam rarer denser words rendu clear ga unnai kada, rarer medium, denser medium and homogeneous medium, non homogeneous medium words ni ఫెమిలియర్ అయితే ఆటోమేటిక్గా మనం లెసన్ చెప్పేటప్పుడు మనకి ఇంకా ప్రాబ్లం లేకుండా ఉంటుంది. హోమోజీనియస్ మీడియం, నాన్ హోమోజీనియస్ మీడియం, హోమోజీనియస్ మీడియం అండ్ నాన్ హోమోజీనియస్ మీడియం. Suppose ఇదే ఒక మీడియం అనుకుందాం, నేను బాక్స్ లాగా గీసే కదా, ఈ బాక్స్ను ఒక మీడియం అనుకుంటే, వెన్ మీన్స్ వీ సే దట్ దిస్ ఈజ్ ఏ హోమోజీనియస్ మీడియం, హోమోజీనియస్ మీడియం. హోమోజీనియస్, హోమో అంటే ఏంటమ్మా, సేమ్. హోమో అంటే సింగిల్ ఆర్ సేమ్. ద రిఫ్రాక్టివ్ ఇండెక్స్, the refractive index is same everywhere in this medium, then we say that this is a homogeneous medium, ane eppudu cheptam amma, deentlo the refractive index is everywhere, the refractive index is same inside a medium, then the medium is said to be ఏం చెప్తాం మీడియం ని, హోమోజీనియస్ మీడియం, హోమోజీనియస్ మీడియం. నాన్ హోమోజీనియస్ అంటే ఏంటమ్మా, నాన్ హోమోజీనియస్ అంటే కాన్వర్స్, నాన్ హోమోజీనియస్ ఇన్సైడ్ ద ఇన్సైడ్ ఏ మీడియం ద రిఫ్రాక్టివ్ ఇండెక్స్ ఈస్ నాట్ సేమ్, దెన్ వి సే దట్ నాన్ హోమోజీనియస్ మీడియం, నాన్ హోమోజీనియస్ మీడియం. అండ్ ద ప్రాపర్టీస్ ఆర్ సేమ్ ఇన్ హోమోజీనియస్, రిఫ్రాక్టివ్ ఇండెక్స్ రిమైన్స్ కాన్స్టెంట్ కదా, అందుకనే ద ప్రాపర్టీస్ ఆర్ సేమ్ ఇన్ హోమోజీనియస్ మీడియం అండ్ ద ప్రాపర్టీస్ ఆర్ డిఫరెంట్ ఇన్ నాన్ హోమోజీనియస్ మీడియం. ఏదైనా సబ్స్టెన్స్ కనుక తీసుకుంటే ప్రాపర్టీస్ రిమైన్స్ కాన్స్టెంట్ థ్రూఅవుట్ ద మెటీరియల్, దట్ ఈస్ కాల్డ్ యాజ్ హోమోజీనియస్ మీడియం, హోమోజీనియస్ మీడియం.
ఇది మనం హోమోజీనియస్ మీడియం గురించి చెప్పు నాన్ హోమోజీనియస్ వర్డ్స్ ని టచ్ చేస్తున్నాము హోమోజీనియస్ నాన్ హోమోజీనియస్ అండ్ హోమోజీనియస్ నాన్ హోమోజీనియస్ అర్థమైంది కదమ్మా తర్వాత డెన్సర్ రేరర్ లైట్ ప్రాపర్టీస్ ఏం చెప్పాం లైట్ ప్రాపర్టీస్ చెప్తున్నా కదా లైట్ ప్రాపర్టీస్ న్యూటన్ ఏం చెప్పాడు ద ఆర్డినరీ లైట్ కలర్ ఆఫ్ ద లైట్ ఈస్ డ్యూ టు డిఫరెంట్ ప్యాకెట్ సైజ్ అని చెప్పాడు అండ్ ద లైట్ రే ఫాలోస్ ఆర్డినరీ లాస్ ఆఫ్ లైట్ అన్నాడు రిఫ్లెక్షన్ రిఫ్రాక్షన్ వాట్ ఈస్ మెంట్ బై రిఫ్రాక్షన్ దట్ ఈస్ రిఫ్రాక్షన్ అంటే ఏంటి అనేది చూద్దాం రిఫ్రాక్షన్ సపోజ్ దిస్ ఈస్ రేరర్ మీడియం దిస్ ఈస్ డెన్సర్ మీడియం రేరరు డెన్సరు అంటే ఏంటో చెప్పే కదమ్మా డిఫరెన్స్ చెప్పే కదా రేరరు డెన్సరు అంటే ఏంటో చెప్పే కదా దెన్ లైట్ రే ఈజ్ ఇన్సిడెంటింగ్ ఫ్రమ్ ట్రావెలింగ్ లైట్ రే ఈజ్ ట్రావెలింగ్ ఫ్రమ్ రేరర్ మీడియం అండ్ ఇన్సిడెంటింగ్ ఆన్ డెన్సర్ మీడియం పార్ట్ ఆఫ్ ద రే ఏమవుతుందని చెప్పాం రిఫ్లెక్స్ పార్ట్ ఆఫ్ ద రే రిఫ్లెక్స్ అది మామూలే పార్ట్ ఆఫ్ ద రే ట్రాన్స్మిట్స్ అని చెప్పాం ట్రాన్స్మిట్స్ ఆ ట్రాన్స్మిట్ అయిన రే ట్రాన్స్మిట్ దిస్ ఈజ్ నార్మల్ ఎలాగిస్తారు స్లాబ్కి నార్మల్ ఎలాగిస్తారు ఏ ప్లేన్కి అయినా నార్మల్ ఎలాగిస్తారు నార్మల్ ఎలా అంటే అలా నార్మల్ గీసేస్తామా నార్మల్ గీస్తామా గీలేం ఏం చేస్తాం మనం దీనిలో ప్రొట్రాక్టర్ పెట్టుకొని 90 డిగ్రీస్ గీస్తే ఇదే వంకగా ఉంటే ఏమవుతుంది స్లాబ్కి ఆల్వేస్ 90 డిగ్రీస్ మనం దీంట్లో మనం చూస్తాం ప్రొట్రాక్టర్ తీసుకొని ఇటు నుంచి మోర్ దాన్ హాఫ్ కంటే ఒక డిస్టెన్స్ తీసుకుని ఒక ఆర్క్ గీస్తాం ఇటు నుంచి మోర్ దాన్ హాఫ్ తీసుకుని ఒక ఆర్క్ గీసి ఇట్లా ఇలా కూడా కింద కూడా ఒక ఆర్క్ గీస్తే ఈ రెండు ఎక్కడైతే క్రాస్ అవుతాయో ఆ పైన కింద క్రాస్ అయిన పాయింట్స్ జాయిన్ చేస్తే మనకి పర్పెండిక్యులర్ అనేది వచ్చేస్తుంది ప్లేన్కి పర్పెండిక్యులర్ సో ఈ పర్పెండిక్యులర్ తీసుకున్నాం లైట్ రే ఈజ్ ఇన్సిడెంటింగ్ ఆన్ డెన్సర్ మీడియం పార్ట్ ఆఫ్ ద రే రిఫ్లెక్స్ ఆ రే గురించి మనం మాట్లాడాం ఓన్లీ ట్రాన్స్మిటెడ్ రే గురించి మాట్లాడతాం లోపలికి వెళ్ళిందే ట్రాన్స్మిటెడ్ రే దట్ ట్రాన్స్మిటెడ్ రే వెన్ లైట్ రే ఎంటర్స్ ఫ్రమ్ రేరర్ టు డెన్సర్ ద ట్రాన్స్మిటెడ్ రే బెండ్స్ టువర్డ్స్ ఇట్స్ నార్మల్ నార్మల్ వైపు వంగి ప్రయాణం చేస్తుంది ఇది కూడా ఒక బెండింగే ఇది కూడా ఒక బెండింగ్ బెండ్స్ టువర్డ్స్ ఇట్స్ నార్మల్ ఇది బెండ్స్ టువర్డ్స్ ఇట్స్ నార్మల్ ఇది దీన్ని ఏముందా నార్మల్తో చేసేదాన్ని యాంగిల్ ఆఫ్ రిఫ్రాక్షన్ నార్మల్ ఇన్సిడెంట్ రే చేసేదాన్ని ఏమంటాం యాంగిల్ ఆఫ్ ఇన్సిడెన్స్ సో ద ఇది మనం రిఫ్లెక్టెడ్ రే గురించి మాట్లాడడం ఇక్కడ రిఫ్రాక్షన్ గురించి మాట్లాడేటప్పుడు ఓన్లీ వీఆర్ కాన్సన్ట్రేటింగ్ ఆన్ రిఫ్రాక్టెడ్ రే ఇది చూడండి ద వెన్ లైట్ రే ఈజ్ ట్రావెలింగ్ ఫ్రమ్ రేరర్ మీడియం ఇన్సిడెంటింగ్ ఆన్ డెన్సర్ మీడియం ద ట్రాన్స్మిటెడ్ రే బెండ్స్ టువర్డ్స్ ఇట్స్ బెండింగ్ ఏమవుతుందంటే బెండ్ అవుతుంది బెండింగ్ టువర్డ్స్ ఇట్స్ నార్మల్ దిస్ బెండింగ్ ఆఫ్ లైట్ రే వెన్ లైట్ రే ఎంటర్స్ ఫ్రమ్ రేరర్ టు డెన్సర్ మీడియం లైట్ రే ఎంటర్స్ ఇంటూ డెన్సర్ మీడియం ద లైట్ రే బెండ్స్ టువర్డ్స్ ఇట్స్ నార్మల్ దట్ ఫినామినా ఈస్ కాల్డ్ యాజ్ రిఫ్రాక్షన్ దట్ ఈస్ కాల్డ్ యాజ్ రిఫ్రాక్షన్ ఓకేనా బెండింగ్ ఆఫ్ లైట్ రే వెన్ లైట్ ట్రావెల్స్ ఫ్రమ్ రేరర్ టు డెన్సర్ ఇన్ డెన్సర్ మీడియం ద ట్రాన్స్మిటెడ్ రే ద రే
bends towards its normal. That phenomena is called as refraction. Ordinary laws, ordinary light that has to follow these laws. Scattering, reflection, refraction phenomena follow avali. ఇవి ఆర్డినరీ లాస్ అంటాం, ఆర్డినరీ లాస్ ఆఫ్ లైట్, ఆర్డినరీ లాస్ ఆఫ్ లైట్. ఇది రిఫ్లెక్షన్. దీనికి రివర్స్ కాన్సెప్ట్ ఏంటమ్మా? రివర్స్ కాన్సెప్ట్ ఏంటి? డెన్సర్ టు రేరర్ అయితే ఏమవుతుంది అనేది నెక్స్ట్ మనకి నెక్స్ట్ క్లాస్లో. డెన్సర్ టు రేరర్, డెన్సర్ నుంచి లైట్ రే ఈజ్ traveling from denser and entering into rarer medium, then what happens anedi next class lo chuddam. Next class means malli manaki allot ayin time Wednesday ippudu undi, appudu nenu malli message pettanamma, appudu join avu. Okay, ippudu deento next malli naaku hour undamma, malli naaku nenu meeting end chestunna.